終於成行啦！今次去瑞士，搞到個行程非常之複雜。咁啱碰上 Air Canada 罷工，臨走嗰幾日，瞓都瞓唔好，搞嚟搞去，又停飛又復飛，又買咗一個第二班機，依家準備要飛第二班機，原先嗰班係一定 cancel 咗啦。咁啊，依家搭車去機場啊，聽朝8點鐘嘅機，因為要過美國啊，好鬼煩，提早幾個鐘，只能夠夜晚去嗰度，嗰個夜提早少少啦。好似仲有好多罷工人員喺門口圍住，唔知仲行得未 ？Richmond Hill 呢度係，係咁啦，機場見啦，搭40號高巴士45分鐘都好方便嘅，喺 Richmond Hill 嚟到機場，基本上就係咁樣啦。依家一片祥和，暫時都仲係一片祥和。呢度係機場嘅到達層，呢個工會罷工糾察線喺出發層，一陣上去八卦下。機場大屏，聽日嘅仲係全部 cancel 嘅，暫時只有我哋呢班係航灘可以航灘。依家上去八卦。呢層係 parking， 已經好多人喺度，所有空位都俾人佔住咗啦。呢個係出發嘅 parking 層，睇下上邊係咪壯觀啲先。Not really 啊，水靜鵝飛，一啲人影都冇。出邊呢？工會都收工啦。OK， 冇人噃，鬼影都冇隻，大把位要等到，櫃位就 cancel 晒啦。哇，寥寥無幾嘅機場。上咗機啦，一個好細嘅飛機，咁細，去費城啊！依家已經行到出去大跑道啦 ，taxi 咗一個圈，又話要 computer reset 啊！依家又翻去個機啊，要兜一個大圈翻嚟。翻去等我，唔知點啊！機長都搞唔掂，你 set 唔到個機，揾咗兩個地勤上去，得唔得㗎？好鬼驚！真係喺度搶修緊啊！換 brake 啊，現場換 brake 啊！Holy cow！我仲驚我嚟啊！哇！喺轆都拆埋，呢架係我哋嘅機啊！ And we will be boarding momentarily. We will have the okay to board. We're just going to get the doors open and get my colleague outside on the ramp. 加翻油，上翻個轆，應該可以走得嘅，理論上。Alright, we are back again. N'hésitez pas à vous adresser à l'un de nous en cas de besoin ou si vous avez une préoccupation. And we are moving. 少咗幾個人，我發覺。又睇一次呢扎。今次剎車冇嗰啲怪聲。啱先嗰啲舊聲係剎車怪聲咩？又見得到呢個金機。Ethiopia, no, not Ethiopia, Etihad.
12點先嚟到費城，唉！本來諗住去參觀下呢個賓州大學、獨立中等等等等，唉！費城故事依家縮短咗，變咗費事，就唔去啦。自動無人售貨啊 ，tap 卡入去攞咗就走啦。我哋嚟到 Terminal D 啦，依家要去 International， 喺 Terminal A， 要行過去。行去 Gate A 嘅途中啦，有個 Marketplace 呢度，各種商鋪。嗱，呢個鐘咯，唔使入 downtown 睇啦，就係呢個啫嘛，呢隻。That's all。唔知平唔平喎，30% off 喎。Oyster House， 呢個係12蚊係咩？呢度仲有個 food market， sushi 啊、心城都有啊，嗱，好多嘢食啊！好多嘢食啊，喺度食得啦。轉過嚟呢邊啊 ，Terminal B 啊，仲有一大行。成個 Terminal 個 building 好似一個電器城咁啊！Please face forward and be prepared to step off. You're nearing the end of the moving walk. Please face forward and be prepared to step off. You're nearing the end of the moving walk. Please face forward and be prepared. Terminal 中間有啲咁嘅搖搖凳俾你坐下，出邊就係去 downtown 嘅鐵路應該。呢個 terminal 有啲似溫哥華咁嘅感覺。溫哥華嗰個位又係咁樣喎，現代好多喎呢度。Signature crack。4點鐘依家飛機嚟啦，係一個歐洲小公司 Discover， 淨係飛歐洲航線嘅，漢莎航空下屬嘅一個小公司。好啦，依家上第2趟機，從呢個叫做咩費城去法蘭克福，一個細嘅 Charterfly 漢莎航空下屬。好快喎 ，check in， 面部識別，行喺嗰度企一企就走得㗎。順利到達法蘭克福機場啦！依家係朝早7點15分。依家行去 train station， 搭火車去 Basel。過完關，乜鬼都唔使，掃下個照就得啦。依家繼續去 train station。喺機場出嚟行去 train station， 梳洗完一番，已經8點半。
依家去搭個 train 去 downtown 玩一陣。已經係有唔同嘅呢個 platform 㗎咯喎。係啊 ，Munich 呢度咯 ，Frankfurt City 咯。呢度上嚟嘅喎，冇得落去嘅咩？呢個冇得賣票嘅喎，你要揾個賣票嘅地方先得㗎。Travel Centre 呢度啦 ，Long Distance Train 係 T 4至7，行落去望望 City Centre。呢個上可能淨係得上去，就喺呢邊落去。冇嘅，冇嘢。落去啦。喂，唔得，呢啲係嗰啲有卡嗰啲上車 tap 卡嗰啲地方啦，已經係冇賣票嘅。哦，呢度有賣票嘛？呢度賣票，呢度賣票。Good morning. I want to take the train to the city centre. How do I buy ticket or go there? Behind you. Huh? Behind you on the machines. Oh, just on the machine. Yeah. Just pedal on the. Yeah. Okay, thank you. No problem. 唉。 You know, Hannah got a Junior Grand Prix. 50幾蚊， 3個人。肯定唔啱啦，3蚊雞啫嘛，人哋話。Local transport 只有 local machine， 呢個唔係 local machine 啦。DB 邊個係 local machine？ 等我睇下先。呢啲係 local machine。Single trip Frankfurt。Other。好啦，唉，搞咗成粒鐘，求其買咗2張票，唔知係咪真嘅？就係咯，買咗啲假票。買咗一陣去到啲票就唔係假嘅，票一定係真嘅。你睇 Junior Grand Prix 啦，唔小心。票就係真嘅，嗱有3張票，應該係一日嘅 single way 票，6個6一張咯。跟住我哋就去市中心。去市中心就有個大火車站，叫做咩 Waterloo Station？Hunderhof。 跟住再過2個站，去到嗰度就真係 downtown 位。downtown 位。搞咗好耐啦，成個鐘啦，嚟到法蘭克福嘅市中心啦。依家出地鐵，仲要行去呢個真係 Old Town 嘅中心。做啲 funny thing。很熟悉的音樂哦，南斯拉夫電影《橋》的音樂。但呢個係，這是那個，也是一個民謠來的。好啦，我哋喺 Frankfurt 行一個圈 City Centre 行一個圈，跟住就搭地鐵
搭地鐵上嚟，翻嚟就去依家呢個叫做 Long Distance Train， 搭呢個火車去瑞士。哦，上嚟就係火車站啦。好啦，今次買票就容易咗少少啦，識少少啦，依家扮代表，買咗2張飛啦。Basically， 從呢個法蘭克福去卑素，第一個入瑞士境嘅站，入咗瑞士之後就買嗰啲瑞士嘅通票 ticket， 通票就可以隨便投。呢個就係大站。嚇？你揾到啦咩？一方6。哦。Ice 73，依家我哋去正式真係去瑞士啦，今次先至去到，兜咗2日，一上車屎忽都未坐熱，已經開車啦。法蘭克福市中心啊，呢個係又唔係好多人啫喎，還可以，呢個瞓着咗啦。從法蘭克福去瑞士途中，这里是瑞士一个镇的火车站吧。我们在这里转搭瑞士的国家铁路 SBB。我们在 SBB 国家铁路买票，好贵啊！但是所有的交通工具在瑞士境内都可以乘搭，300多块钱13天。哦，495瑞士法郎。嚟到卑素啦，買咗。呢個係第一個瑞士站啦，買咗 Swiss Travel Pass， 依家搭車去 Spice Interlaken 車站。Ja, dat is dus eigenlijk de premises. 瑞士風光第一排。De stap is rechtsonzekerheid kan worden voorkomen door die principes goed. 哇！幾步就一重天，大雨到出邊，嚇死人！ Waar het over gaat. 先過咗幾分鐘㗎啱先。搭上巴士嚟到呢個 Speeds 叫做，唉！一嚟到第一個落腳點，咁樣迎接我，點搞呢？咁大雨，終於有酒店啦！唉，雖然豆腐潤咁大，但係唔錯啊！邊個有豆腐啊？但係唔錯喎，拉起個窗簾係湖景喎，山上仲有朵雲添。老闆，你可唔可以影個相？唉，住喺呢度嚟遲1日都抵啦。瑞士 Spitzer 小鎮，湖光山色。
dito. Did you know Switzerland, UK, is the only other flag in the world, apart from some other country, that has a square flag? That was the introduction to my Swiss presentation. Mày quay rất xong rồi dám không giống Go go go！